안녕하세요. 여름하늘 TV입니다. 전스핑의 기진에 들어왔습니다. 아마 2월달은 마지막으로 들어온 걸 거예요. 보시면 대문이 철거됐어요. 대문이. 그래서 직원분한테 물어봤더니 대문 어디 갔어? 대문 없네. 그러니까 맞아. 뭐 대문 없어 하니까 아니 잘 안 돼서 다시 만들 거야. 뭔가 이게 설치가 잘 안 된 듯 싶습니다. 설경이 어마어마해요. 어마어마. 아시다시피 어제 공식 계정에서 영상이 나왔듯이 우리 푸야는 이 선수핑 기진에 번식원에 있는 걸로 공식 확인됐고요. 드디어 궁금증에 퍼즐이 조금씩 맞춰가는 듯 싶습니다. 어제는 좀 내용이 있는 영상이었어요. 그나마. 지금까지 30초 막 이런 거보다 시아조 젠, 시아츠 젠, 다음 주에 만나, 다음에 만나 이런 영상보다는 확실히 뭔가 의미가 있던 영상입니다. 어쨌든 감사한 일이죠. 뭐 진짜로 감사한 일이고 삼각대를 가져왔으니까 저도 초기에서 한번 찍어볼까요? 한산합니다. 한산해. 너무너무 한산하다 못해 제가 전세는 것 같은 기름이고, 그래도 푸야가 안에 있다고 생각하니까 기분이 좀 좋아졌습니다. 저도 많이 보지 못하고 기구는 하겠지만 푸야가 올해 번식도 할 예정이 없고 저 안에 한번 들어가 보겠습니다. 제가 우선은 오늘은 항상 그랬듯이 푸바오 방사장, 구방사장, 치아차오 방사장 부스를 중심으로 해서 돌 거고요. 계속 회전 초밥 하면서 나와 있는 친구들은 다 찍을게요. 나와 있는 친구들은 다 찍고 하도록 하겠습니다. 오도방정 한번 부려봤습니다. 이제 2월달에 여기 기지 들어올 일이 없기 때문에 철경이 너무 예뻐요. 여러분들과 함께 이런 걸 나눌 수 있으면 감사합니다. 올 겨울 철경을 꼭 보여드린다고 했는데 실컷 보네요. 실컷. 밤새 눈이 오고 이틀 내내 눈이 와가지고. 여기도 그때 얼마 전에 소개해줬던 셔니엔 싱프니엔 뱀의 행복한 해가 되세요 이렇게 써져 있는 거거든요. 할 것도 없어서 오늘 인증샷을 많이 남기도록 하겠습니다. 남는 건 사진밖에 없다고 생각하기 때문에 인증샷을 많이 남기고 있어요. 여기 보시면 지도 D2가 있습니다. 맵이 있는데 여기 번유건이 여기 푸야가 있는 곳이. 이따가 다시 한번 설명해 드릴게요. 제가 그때 항공지도 보고 드렸던 자리가 맞습니다. 그 자리가 맞고 눈 쌓인 선수핑의 자리입니다. 선수핑, 선수, 신의 나무란 뜻의 선수핑, 선수, 신의 나무, 선수, 수가 나무고 선이 신이란 뜻이거든요. 이쪽 배경이 진짜 예뻐요. 감히 제가 말씀드린 건데 너무 예쁘죠. 여기서 또 인증샷 하나 찍을까요? 왜냐면 제가 인증샷을 찍은 적이 없기 때문에 당분간 기지에 들어올 일이 없어서 한국 가면 하기 때문에 뭐 영상팀이야 찍긴 하겠지만 제가 나올 수 없어요. 너무 예쁘네요. 진짜 자연환경 따지면 선수핑이 진짜 두정현 기지 두 곳이랑 뭐 베이징 동물원도 가보고 베이징에 살았기 때문에
또 지금 시선은 모르겠지만 영상 보면 청도 하와기지도 가보고 자연적인 진짜 이런 환경, 예, 선수핑이 갑입니다. 파널도 가보고 했지만 이 공기 이런 거랑 해서 콩치라고 하거든요. 환境, 예, 환경, 자연 환경은 선수핑을 따라잡을 수가 없어요, 사실. 예. 저분도 저 따라서 셀카 찍고 계셔. 귀여운데. 이게 선수예요. 이 나무가 엄청 커요. 저랑 비교해 보셔서 알겠죠. 제가 이미 파 한 180 됐는데 여기 선수에 대한 유래. 아마 제 영상 여름부터 보셨던 분들은 하도 많이 보셔서 아실 거예요. 예. 무편집 영상입니다. 다시 한번 말씀드리지만 푸바오 방사장, 구 푸바오 방사장, 현 치아오치아오 방사장까지 다이렉트로 생동감 있게 여러분과 함께 만나보도록 하겠습니다. 제가 나온 모브든 건너뛰기 하세요. 건너뛰기. 삼각대가 하나라서 저도 그래도 겨울에 선수핑에 온 그 느낌을 좀 기억하고 싶어서 남겨봤습니다. 바닥이 보시면 이쪽은 많이 미끄러워요. 지금 차가 지나간 줄 알고 있잖아요. 미끄럽습니다. 날씨 어떠냐고요? 춥습니다. 내복 입었는데 추워요. 바지 내복만 2개 챙겨왔는데 춥습니다. 느낌 보이시나요? 안 보이시죠? 느낌 나오는 날씨예요. 요새 이 선시풍에 거주하고 있는 뭐 샤홍수, 위체, 뭐 틱톡 또인 하신 분들 보면 잘 안 들어오세요. 입장료가 90원, 18,000원이니까. 여기 이제 벽돌 작업하던 거 남은 거. 네. 벽돌 작업하고 남은 거. 중국 집 질 때 많이 쓰는 벽돌이에요, 이게. 네, 시골로 가면 많거든요, 이런 걸. 네, 농촌 쪽 가면 이 벽돌 많이 써요. 라방 하시는 분들은 이제 원래 안에서 영상을 많이 찍어서 이제 밖에서 송출을 하시는데 안 들어오세요. 안 들어오셔. 왜냐, 연간 회원권이 없어졌대요. 네. 이 동네에서 라방 하신 중국 삼촌 이모들은 제가 거의 다 알아요. 네. 서로 인사하고 지내고 하니까 맨날 만나니까 거기 푸바 막사에서 맨날 같이 웨이팅하고 이야기하고, 야 오늘 야 언제 나올 것 같아? 야 좀 늦게 오는 삼촌들도 물어보죠. 야 너 아까 나 안 왔을 때 밥 먹었냐? 언제 들어갔냐? 맨날 서로 물어보는 게 똑같고, 너 한국 언제 가? 또 언제 와? 맨날 그런 거 물어보고. 헬로 찐알라? 여기는 메이메이 막사입니다. 메이메이 집 안에 있어서. 여기 중국 이모님 아침에 오신, 광주에서 오신 이모님인데 저희 숙소에 오늘 묵는다고 하셔요. 이따 얘기 좀 해볼게요. 친구가 되는 거죠. 저분은 이제 푸바오 이모는 아니시고 판다를 다 사랑하시는 이모님들이라고 하시더라고요. 와 진짜 피아령이네.
야, 이 영상 무엇이냐? 카메라에 담을 수 없는 영상입니다. 너무 아름답네요. 친구들 다 들어가 있다요. 큰일 났다요. 친구들 추워서 다 안 나와 있다요. 큰일 났습니다. 샴핀. 네. 앙컷이고 2009년 8월 20 샴핀. 네, 샴핀. 이 핀이 기빈할 때 핀자예요. 샴핀. 네, 안 나왔어요. 뭐 회전 초밥 계속 하다 보면 나오겠죠? 저 이모도 아침에 민숙집 온 이모인데 푸바오 펀스인가? 야, 你是 푸바오 펀스吗? 不是的. 네. 알아요. 저도. 나 여기 많이 왔어요. 몇 달 있었어요. 오빠님 이거 민수다. 你今天早上来的吧? 在通福民宿是吧? 빠이빠이. 중국분인데 한국말 하시는데 푸바오 안 나왔다고. 그래서 제가 나 여기 몇 달 있어서 알아 나도. 다 안 나왔네 친구들. 여기 바터 특수할 때 터자 바터 앙컷이고 2017년 8월 20일 안 나왔습니다. 뭐 한 바퀴 돌고 여기 굿즈 파는데 들어가서 좀 앉았다 나와야 되겠어요. 찌아찬이라고 해서 밥 줄 때 꺼내면 나갈게요. 你好大熊猫出来的有吗看到没有吗有什么那上面都出来了谢谢 네, 위쪽에 친구들 많이 나왔다고 하니까 한번 가서 보고 오겠습니다. 판다 좋아하는 분들은 다 친구예요 친구. 아이고 저 친구 나왔네. 아이고 이빠오랑 다 나와있어요. 우리 이빠오씨 판다 유치원 2호관에 나와있는 우리 이빠오. 우리 이빠오. 여보야 삼촌 잠깐 치아차 방사선도 갔다 올게. 한번 끊고 갈게요. 이제 너무 길어서 치아차까지만 시킨 다음에. 깜짝 놀라셨죠? 네, 없습니다. 이렇게 치아차가 나왔나 한번 보고 여기서부터 한 박자씩 끊고 가겠습니다. 야, 와, 치아차 나왔어. 푸바오 구방사장 치아차 나왔습니다. 푸바오랑 아니 치아차랑 이빠오랑 이빠오 치아차